हरे कृष्ण। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरदारी। गोपी जन वल्लभ गिरिवरदारी। यशोधनंदना व्रज जन रंजना। यशोदनंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు భాగవతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ భాగవతము క్లాస్లో 3వ స్కందంలో ఉన్నటువంటి అంశము. ఈ 3వ స్కందంలోని 16వ అధ్యాయమైనటువంటి ఆ వైకుంఠ ద్వారపాలకులు అయినటువంటి జయ విజయులు ఆ సనకాది మునుల చేత శపించబడుట అనేటువంటి ఈ 16వ అధ్యాయంలో ఉన్నాము. ఈ అధ్యాయంలో ఇప్పటి వరకు మనము 25 శ్లోకాలను పూర్తి చేసుకున్నటువంటి అంశము. 26 శ్లోకాలను పూర్తి చేసుకున్నాము. సో ఈరోజు 27 మరియు 28 శ్లోకాలను చూడడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో నిన్నటి క్లాస్లో ఆ జయ విజయులతో తర్వాత అక్కడ ఉన్నటువంటి సనకాది మునులను గురించి ఆ భగవంతుడు మాట్లాడినటువంటి, అంటే ముఖ్యంగా ఆ సనకాది మునులు ఆ భగవంతుణ్ణి కీర్తించిన తర్వాత సో వారు వారి యొక్క అపరాధాన్ని తెలుసుకొని ఆ భగవంతుణ్ణి వేడుకున్నటువంటి పరిస్థితులలో ఆ భగవంతుడు మాట్లాడుతూ, అంటే వారితో మాట్లాడినటువంటి అంశాన్ని నిన్నటి క్లాస్లో చూసాం. సో సనకాది మునులు అంతకుముందు ఈ ఇరువురు ద్వారపాలకులు అయినటువంటి జయ విజయులను మేము శపించితిమి, అంటే వారు దోషరహితులైనా కానీ మేము శపించమని మేము అవగాహన చేసుకున్నాము. మరి ఈ సందర్భంలో ఆ జయ విజయులకు లేదా మాకు మీరు ఏ విధమైనటువంటి శిక్ష విధించినా దానిని మేము అంగీకరింతుము అంటూ ఆ అంటే అక్కడ సనకాది మునులు భగవంతుడితో చెప్పినటువంటి అంశానికి ఆ భగవంతుడు సమాధానాన్ని నిన్నటి శ్లోకంలో చూశాం. ఆ భగవంతుడు వారితో అంటారు, ఓ బ్రాహ్మణులారా, మీరు ఆ జయ విజయులకు ఇవ్వబడినటువంటి శాపము నా యొక్క ప్రేరణ ద్వారానే జరిగినటువంటిది, అంటే అది నా చేతనే నిర్ణయించబడిందని మీరు తెలుసుకోండి. కాబట్టి వారు
దానవ వంశమునందు జన్మించగలుగుతారు. అయితే వారు దానవ వంశమునందు జన్మించినప్పటికీ కూడా క్రోధంచే తీవ్రమైనటువంటి ఏకాగ్రత ద్వారా వీరు ఆలోచన యందు నిరంతరము నాలోనే దృఢంగా కలిసి ఉంటారు. కనుకనే వారు వెంటనే తిరిగి నా సన్నిధికి రాగలుగుతారు అంటూ ఆ భగవంతుని యొక్క ప్రేరణ ద్వారానే ఇదంతా కూడా జరిగినది అనేటువంటి అంశాన్ని ఆ సనకాది మునులతో భగవంతుడు చెప్పినటువంటి అంశాన్ని మనము ఆ నిన్నటి శ్లోకంలో చూసినటువంటి అంశం. సో ఇక ఈరోజు మనము 27 శ్లోకాన్ని, ఆ తర్వాత వీలైతే 28వ శ్లోకాన్ని కూడా తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము 3వ స్కందంలోని 16వ అధ్యాయంలో ఉన్నటువంటి 27వ శ్లోకము చూద్దాము. బ్రహ్మోవాచ అతతే మునయో దృష్ట్వా నయనానందభాజనం వైకుంఠ తదధిష్టానం వికుంఠం చ స్వయం ప్రభం. సో ఇక్కడ ఆ బ్రహ్మదేవుడు పలికెను అని చెప్తున్నారు. ఎందుకంటే ఆ బ్రహ్మదేవుడు డెమిగాడ్స్ దేవతలతో చెప్తూ ఉన్నటువంటి అంశం మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో మరి ఆ దేవతలు అక్కడ సంభవించినటువంటి సందర్భంలో లోకాలన్నీ కూడా చీకటి అవుతూ వెళ్తున్న వాటి యొక్క ప్రకాశమానాన్ని కోల్పోతూ ఉన్నటువంటి సందర్భంలో వారు ఆ బ్రహ్మ దగ్గరకు వెళ్ళి ఏం జరుగుతుంది, ఏంటి, దీనికి కారణం ఏంటి అని ఆయనని ప్రార్థించడము. సో అప్పుడు బ్రహ్మ వారితో ఈ విషయాన్ని చెప్పడం, ఇది జయ విజయులు అనేటువంటి ఆ నారాయణుడి యొక్క ద్వారపాలకులు గర్భంలోనికి రావడం మూలంగా జరిగినటువంటిది అంటూ, సో దానికి ఇక కారణం, ఆ శపించబడినటువంటి కారణము ఈ విధంగా వచ్చినటువంటిది. సో తిరిగి మరలా ఇక్కడ బ్రహ్మ ఆ దేవతలతో మాట్లాడుతున్నటువంటి సందర్భంలో మరలా ఆయన చెప్తూ ఉన్నటువంటి అంశం, బ్రహ్మోవాచ, బ్రహ్మదేవుడు పలికాడు అని చెప్తుంది. అతతే మునయో దృష్ట్వా నయనానందభాజనం. అత అంటే ఇప్పుడు, తే వారు, మునయః మునులు, దృష్ట్వా గాంచిన పిదప, నయన నయనములను, ఆనంద అంటే ఆనందము, భాజనం కలగజేయను. ఆనంద భాజనం అంటే ఆనందం. ఆ భగవంతుడు అక్కడ చూసి, ఆయన పలికిన తర్వాత ఆయన చూసి ఆ నయనానందమైనటువంటి ఆ కలిగి నయన ఆనందాన్ని కలగజేసుకున్నటువంటి ఆ మునులు
ఇక్కడ చెప్తున్నారు. వైకుంఠం తదధిష్టానం వికుంఠం చ స్వయం ప్రభం. సో ఇక్కడ చెప్తున్నారు వైకుంఠం, వైకుంఠ లోకములో, తత్ అతని యొక్క, అధిష్టానం అంటే ధామము, వికుంఠం దేవదేవుడు, చ మరియు స్వయం ప్రభం స్వయం ప్రకాశమానము. సో ఇక్కడ ఆ బ్రహ్మదేవుడు దేవతలతో చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే గత శ్లోకంలో భగవానుడు ఆ మునులతో చెప్పినటువంటి అంశం, మీరేదైతే ఇక్కడ ఆ జయ విజయులను వారికి మీరు శాపం వసగారో, ఆ శాపము అనేటువంటిది నా ప్రేరణ ద్వారా కలిగినటువంటిదే అంటూ వారితో ఆ భగవంతుడు పలికినటువంటి, అంటే ప్రతిదీ కూడా భగవత్ సంబంధంతోనే జరుగుతుంది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ప్రతిదీ కూడా భగవంతుని యొక్క ఆధీనంలోనే జరుగుతూ ఉండేటువంటి. సో ఆ విధంగా ఆ భగవంతుడు వారితో పలికిన తర్వాత, ఆ మునులతో, సనకాది మునులతో పలికిన తర్వాత, ఇక బ్రహ్మ చెప్తూ ఉన్నాడు దేవతలతో, ఆ దేవదేవుడైనటువంటి వైకుంఠనాథుని ఆ విధంగా, అంటే ఆ వైకుంఠ ధామానికి అధిపతి అయినటువంటి ఆ భగవంతుణ్ణి, ఆ వైకుంఠ నాథుని ఆ విధంగా స్వయం ప్రకాశమానమగు ఆ వైకుంఠ లోకమునందు గాంచిన పిదప మునులు ఆ దివ్యధామమును వీడిరి అని చెప్తున్నారు. సో అక్కడ ఆ భగవంతుడిని స్వయం ప్రకాశం వలన వైకుంఠ లోకం కూడా స్వయం ప్రకాశమానంగానే ఉండేటువంటిది. ఆ భగవంతుడు వలన, పూర్ణ పురుషోత్తముడు అయినటువంటి ఆ భగవంతుడు వలన ఆ వైకుంఠ లోకాలు, ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశంగానే ఉండేటువంటివి. మరి అటువంటి ఆ స్వయం ప్రకాశుడైనటువంటి ఆ వైకుంఠ నాథుడైనటువంటి భగవంతుణ్ణి మాటలు విని, ఆ భగవంతుణ్ణి వారు దర్శించిన పిదప ఇక వారు అక్కడి నుండి తిరిగి రావడానికి సన్నద్ధమైనారు అని చెప్తూ ఉన్నారు. సో ఇంకా దీని యొక్క కంటిన్యూషన్ శ్లోకము చూసినట్లయితే మనము భగవంతం పరిక్రమ్య ప్రణిపత్యానుమాన్య చ ప్రతిజగ్ము ప్రముదితా ప్రశంస్తో వైష్ణవీం శ్రీయం. సో ఇంకా బ్రహ్మ చెప్తున్నాడు భగవంతం పరిక్రమ్యం. సో భగవంతం, భగవానునికి ఎప్పుడైతే వాళ్ళు ఆ విధంగా అక్కడి నుంచి తిరిగి రావడానికి సన్నద్ధమయ్యారో, అప్పుడు భగవానునికి పరిక్రమ్య ప్రదక్షిణను గావించి నా పిమ్మట, అంటే అక్కడ వారు ఆ భగవంతునికి ప్రదక్షిణలు చేశారట. ఆ భగవంతుని ఎప్పుడైతే వారు ఆ విధంగా అప్పటి వరకు కూడా దర్శించుకొని ఆ విధంగా భగవంతునితో మాట్లాడిన తర్వాత ఇక అక్కడ నుంచి తిరిగి ప్రయాణమైనటువంటి ఆ సందర్భంలో ఆ భగవానునికి ఇక్కడ భగవంతం పరిక్రమ్య, సో ఆ భగవంతునికి ప్రదక్షిణలు గావించారట. అలాగే ప్రణిపత్య అంటే వందనములు ఇడి, ఆయనకు వందనాలు సమర్పించారట. అనుమాన్య, సో ఆ తెలుసుకొనిన తరువాత, చ మరియు ప్రతిజగ్ము ప్రముదితా శంశంతో వైష్ణవీం శ్రియం. సో ఇంకా చెప్తున్నారు ఇక్కడ ప్రతి జగ్ముహు, అచ్చట నుండి బయలుదేరిరి, అంటే ఆ భగవంతునికి ప్రదక్షిణలు చేసి, ఆ భగవంతునికి వందనములు చేసి, ఆయన తెలుసుకున్న తర్వాత అక్కడి నుండి వారు బయలుదేరారు అని చెప్తారు. ప్రముదితాహ, ఎట్లా బయలుదేరారు అంటే ఆ భగవంతుణ్ణి దర్శించుకొని ఆ భగవంతునికి ప్రదక్షిణ చేసిన తర్వాత వారు పరమానంద భరితులై, ఎంతో ఆనంద భరితులై అక్కడి నుంచి బయలుదేరారు అని. ఎలా బయలుదేరారంటే ప్రముదితాహ
అంటే పరమ ఆనందాన్ని అనుభవిస్తూ ఆ భగవంతుణ్ణి దర్శించుకున్నటువంటి సందర్భంలో ఆ భగవంతుని యొక్క మధురమైనటువంటి వాక్కులు వినినటువంటి వారు పరమ ఆనందభరితులై ఆయనకి ప్రదక్షిణలు గావించి ఆయనకు వందనాలు సమర్పించి అక్కడ నుండి బయలుదేరిరి అని చెప్తారు. ఎలా బయలుదేరారు? శశంతః అంటే కీర్తించుచు. దేనిని కీర్తిస్తున్నారు? వైష్ణవీం శ్రియం అంటే వైష్ణవుల యొక్క వైభవమును కీర్తిస్తూ. సో అక్కడి నుండి ఆ మునులు బయలుదేరారు అని చెప్తూ ఉన్నారు. సో ఇక్కడ దీని యొక్క భావం శ్రీల ప్రభుపాదుల యొక్క వారి యొక్క దీని భావము. సో భగవంతం పరిక్రమ్య ప్రణిపత్యానుమాన్య చ ప్రతిజగ్ముహు ప్రముదితాః శంసంతో వైష్ణవీం శ్రియం. మునులు ఆ భగవానునికి ప్రదక్షిణలు గావించి వందనాలు చేశారు అని చెప్తున్నారు. అలాగే ఆ వైష్ణవుల యొక్క దివ్య వైభవములను తెలుసుకొని ఆ వైష్ణవుడి యొక్క దివ్య వైభవములను తెలుసుకొని పరమానంద భరితులై అచ్చటి నుండి బయలుదేరిరి అని చెప్తూ ఉన్నారు. సో ఇది ఇక్కడ ఆ బ్రహ్మ ఆ దేవతలతో పలుకుతూ ఉన్నటువంటి అంశాలు. సో బ్రహ్మదేవుడు చెప్తూ ఉన్నాడు ఇక్కడ ఆ దేవాది దేవుడైనటువంటి వైకుంఠనాథుని ఆ విధంగా ఆ స్వయం ప్రకాశమానమైనటువంటి ఆ వైకుంఠ లోకమునందు, ఆ వైకుంఠ లోకం స్వయం ప్రకాశం ఎలా అవుతుంది అంటే భగవంతుని వల్ల. సో ఆ భగవంతుడు స్వయం ప్రకాశుడైనటువంటి ఆ భగవంతుని ద్వారా ఉన్నటువంటి ఆ వైకుంఠ లోకంలో గాంచిన తరువాత మునులు ఆ భగవంతునికి ప్రదక్షిణాలు గావించి వందనాలు ఈడారు. అలాగే ఆ వైష్ణవుడి ఆ భగవంతుని యొక్క దివ్య వైభవములను తెలుసుకొని పరమ ఆనందభరితులై అచ్చటి నుండి బయలుదేరిరి అంటూ ఈ 27 మరియు 28 శ్లోకాలలో చెప్పబడినటువంటి అంశం. ఇక దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము మనం చూసినట్లయితే శ్రీల ప్రభుపాద్ కి జై. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తున్నటువంటి అంశము భగవద్గీత నందు తెలుపబడినట్లుగా మరియు ఈ శ్లోకమునందు నిర్ధారించినట్లుగాను భగవానుడు దివ్యధామము ఆ భగవానుని యొక్క దివ్యధామము స్వయం ప్రకాశమానము. ఆధ్యాత్మిక ప్రపంచమున సూర్యుడు చంద్రుడు విద్యుతుల అవసరము లేదని భగవద్గీత యందు తెలుపబడినది. అచ్చటగల లోకములన్నీయును స్వయం ప్రకాశమానములు, స్వయం పరిపూర్ణములు, స్వతంత్రములు అని ఈ విషయము సూచించుచున్నది. అచ్చట గల ప్రతిదియు పరిపూర్ణమైనదే. వైకుంఠ లోకమునకు ఒక మారు ఏగిన వాడు వెనుకకు మరలిరాడని శ్రీకృష్ణ భగవానుడు పలికెను. అనగా వైకుంఠ వాసులు భౌతిక జగమును కెన్నడూ మరలిరారు. కానీ జయ విజయులకు సంబంధించినటువంటి విషయం మాత్రము కొద్దిగా భిన్నమై ఉన్నది. వారు ఈ భౌతిక జగత్తుకు కొద్ది సమయము కొరకై వచ్చి తిరిగి వైకుంఠమునకి మరలిపోయిరి అంటూ శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యమును మనము ఇక్కడ చూస్తూ ఉన్నటువంటి అంశము. సో మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది భగవద్గీత యందు తెలుపబడినట్లుగాను మరియు ఈ శ్లోకంలో కూడా తెలుపబడినట్లుగా అంటూ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఈ శ్లోకంలో మనకు తెలుపబడినటువంటి అంశం ఏంటి? ఆ జయ విజయులను శపించిన తర్వాత వారు వస్తూ ఉన్నటువంటి అంటే సనకాది మునులు ఆ వైకుంఠనాథుని యొక్క స్వయం ప్రకాశమానమైనటువంటి ఆ వైకుంఠ లోకమున గాంచారు అని చెప్తున్నారు. అంటే ఇక్కడ సనకాది మునులు ఏం చెప్తున్నారు? ఆ వైకుంఠ లోకం కూడా స్వయం ప్రకాశమానంగా ఉన్నటువంటి దాన్ని వాళ్ళు స్వయంగా అనుభూతం చెప్తూ ఉన్నటువంటి అంశం అక్కడ. సో
కాబట్టి అలాగే భగవద్గీత యందు ఆ భగవంతుడు మనకి 15వ అధ్యాయంలోని 6వ శ్లోకంలో చెప్తారు. పురుషోత్తమ యోగంలో ఆ భగవంతుడు చెప్పేటువంటి అంశము. న తద్వాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ అంటూ చెప్తాడు భగవంతుడు. అట్టి నా దివ్యధామము అంటే ఆయన చెప్తారు, నా యొక్క ధామాన్ని చేరుకునేటువంటి నా భక్తుల గురించి చెప్తూ ఆయన చెప్పినటువంటి ఆ భగవంతుని యొక్క ధామము ఆయన చెప్తారు భగవద్గీతలో. ఆ నా యొక్క దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని చెప్తాడు భగవద్గీతలో 15వ అధ్యాయంలోని 6వ శ్లోకంలో భగవంతుడు చెప్పినటువంటి అంశం. సో దాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. వారు చెప్తున్నారు ఇక్కడ ఏమని, సో భగవద్గీత యందు తెలుపబడినట్లుగాను, అంటే భగవద్గీత యందు ఆ సాక్షాత్ భగవంతుడే ఆయన తెలియచేసినటువంటి విషయం. నా యొక్క దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా విద్యుత్తుల అవసరమే లేదు అనేటువంటి అంశాన్ని ఆ భగవంతుడు తెలియచేసినటువంటి అంశం. అలాగే ఈ శ్లోకం నందు కూడా సనకాది మునులు నిర్ధారించినట్లుగాను ఆ భగవంతుని యొక్క దివ్యధామము స్వయం ప్రకాశమానము అని చెప్తూ ఉన్నారు. సో ఆధ్యాత్మిక ధామాలన్నీ కూడా స్వయం ప్రకాశమానాలు అనేటువంటిది భగవంతుడు చెప్పినది, ప్రామాణికమైనటువంటి ఋషులు చెప్తూ ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తున్నటువంటిది. సో ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ప్రతిదీ కూడా, ప్రతి లోకం కూడాను చీకటిమయంగా ఉండేటువంటిది. దానికి సూర్యుడు, చంద్రుడు లేదా విద్యుత్తులు లేదా అగ్ని యొక్క అవసరమవుతుంది. కానీ సో ఆ భగవంతుడి యొక్క స్వయం ధామమైనటువంటి పర్సనల్ అబౌడ్ కదా, ఆ భగవంతుడి అన్ని కూడా భగవంతుడి, ఈ జగత్తులో మొత్తము కూడా విశ్వంలో ఉండేటువంటి ప్రతిదీ భగవంతునికి సంబంధించినటువంటిది. కానీ భగవంతుడు స్వయంగా ఉండేటువంటి ఆయన ధామం, ఆయన నివాస స్థానమైనటువంటి ఆ ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశమానాలు అని చెప్తూ ఉన్నారు. మరి ఆ ఆధ్యాత్మిక అటువంటి స్వయం ప్రకాశకమానమైనటువంటి ఆధ్యాత్మిక ప్రపంచమున ఈ సూర్యుడి యొక్క కానీ చంద్రుడు లేదా విద్యుత్తుల అవసరమే లేదు అనేటువంటి అంశము స్వయంగా భగవంతుడు భగవద్గీత యందు ప్రకటించినటువంటి అంశము. అచ్చట ఉండేటువంటి లోకాలన్నీ కూడా స్వయం ప్రకాశమానాలు, స్వయం పరిపూర్ణాలు. ఇక్కడ ఉండేటువంటి ప్రతిదీ కూడా సంపూర్ణమైనటువంటి పరిపూర్ణంగా ఉండేటువంటిది. అక్కడ ఉండేటువంటి ఈ భౌతిక ప్రపంచంలో ఏది కూడా సంపూర్ణమైనటువంటిది కాదు. అన్నీ కూడా ఆ ఆధ్యాత్మిక లోకానికి సంబంధించినటువంటి ప్రతిబింబాల వంటివి, తాత్కాలికమైనటువంటివి ఈ భౌతికమైనటువంటి ప్రపంచాలలో. సో కానీ ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి సో ఆ లోకాలన్నీ, ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశమానాలు, స్వయంగా అవన్నీ కూడా పరిపూర్ణమైనటువంటివి, అవన్నీ కూడా స్వతంత్రములు అనేటువంటి విషయము ఇక్కడ మనం తెలుసుకోవలసింది అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో ఏది కూడా స్వతంత్రం కాదు, ఒకటి ఒకదానిపైన ఆధారపడి ఉండేటువంటిది. ఈవెన్ సూర్యుడు కూడా ఆ బ్రహ్మజ్యోతి నుండే వెలుతురిని పొందుతూ ఉంటాడు. భగవంతుడు చెప్తాడు, సూర్యుడికు చంద్రుడికి ఇచ్చేటువంటి కాంతి కూడా నా ద్వారానే వివరింపబడుతుంది అని చెప్తున్నారు. సో కాబట్టి ఆ బ్రహ్మజ్యోతి ద్వారా సూర్య చంద్రులు కాంతిని తీసుకొని ఈ భౌతికమైనటువంటి ప్రపంచాలకు చేస్తున్నాయి. అంటే సూర్య చంద్రులు కూడా భగవంతుని పైన, ఆ బ్రహ్మజ్యోతి పైన ఆధారపడుతూ ఉన్నటువంటి అంశాలు. కానీ ఆధ్యాత్మిక లోకాలు మాత్రమే స్వయం ప్రకాశమానాలు, స్వయం పరిపూర్ణాలు, స్వతంత్రములు అనేటువంటి విషయాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశం. అంతేకాకుండా ఇంకా చెప్తున్నారు ఆయన, అచ్చట గల ప్రతిదీయును, అంటే ఆ ఆధ్యాత్మిక లోకాలలో ఉండేటువంటి ప్రతిదీ కూడా పరిపూర్ణమైనదే.
సో ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటి ప్రతిదీ కూడా పరిపూర్ణమైనదే అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. అక్కడ ఏది ఉన్నా అక్కడ అంతా కూడా పరిపూర్ణంగా ఉండేటువంటిదే. కానీ ఎటువంటి ఇన్‌కంప్లీషన్ లేనటువంటిదిగా అక్కడ ఉండేటువంటిది ప్రతిది కూడా సంపూర్ణంగాను, పరిపూర్ణమైనదిగా ఉంటుంది అని చెప్తున్నారు. అంతేకాకుండా ఇంకా మనకి ఆ భగవంతుడు తెలియచేసినట్లుగానే ఆయన చెప్తారు. నా యొక్క దివ్యధామము సూర్యుడు, చంద్రులు లేదా అగ్ని విద్యుతుల ద్వారా ప్రకాశింపబడదు. మరి అటువంటి నా దివ్యధామాన్ని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. సో కాబట్టి ఆ ఆధ్యాత్మిక లోకంలో ఉన్నటువంటి వారు, ఆ వైకుంఠ ధామాన్ని చేరుకున్నటువంటి వారు ఇక అంటే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు అంటున్నారు, వైకుంఠ లోకమునకు ఒకసారి ఏగినవాడు వెళ్ళినవాడు వెనకకు మరలి రాడు అని శ్రీకృష్ణ భగవానుడు పలికెను. సో అదే ఇంతకుముందు 15వ అధ్యాయంలోని 6వ శ్లోకంలో ఆయన చెప్పినట్లుగా ఒకసారి నా ధామానికి తిరిగి వచ్చినటువంటి వాడు తిరిగి ఈ భౌతిక ప్రపంచానికి, ఈ దుఃఖాలయంలోనికి, ఈ అశాశ్వతమైనటువంటి ప్రపంచంలోనికి మళ్ళీ రాడు అని చెప్తూ ఉన్నారు. కానీ అందుకే ఇక్కడ అంటున్నారు, అంటే వైకుంఠ వాసులు, ఆ వైకుంఠాన్ని చేరుకున్నటువంటి వారు మరి భౌతిక జగమునకు ఎన్నడును మరలిరారు అని చెప్తున్నారు. మరి ఈ భౌతిక జగమునకు మరలి రారు అంటున్నారే, మరి జయ విజయులు అక్కడ ఉన్నటువంటి వాళ్ళే కదా, మరి వారిప్పుడు ఈ భౌతిక జగత్తుకు వస్తున్నారు కదా, అంటే అది ఆ ఆధ్యాత్మిక ధామాన్ని చేరుకున్నటువంటి వాళ్ళు ఈ భౌతిక ప్రపంచానికి వచ్చిన అది కొంతకాలం మాత్రమే అని చెప్తూ ఉన్నారు. సో కనుకనే ఇక్కడ చెప్తున్నారు. కానీ జయ విజయులకు సంబంధించినటువంటి విషయం మాత్రము కొద్దిగా భిన్నమైన ఉన్నది అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఇది భగవంతుని యొక్క ప్రణాళిక ప్రకారంగా జరిగినటువంటిదే. గత శ్లోకంలో భగవంతుడు చెప్పినట్లుగాను. సో ఎందుకంటే కొన్నిసార్లు భగవానుడు కోరుకున్నట్లుగా భక్తులు అంటే ఆధ్యాత్మిక లోకాలలో ఉండేటువంటి ఆ వైకుంఠ వాసులు ఈ భౌతిక జగత్తుకు ప్రచారకులుగాను, అంటే మనం ఇంతకుముందు చూసినటువంటి ప్రముఖమైనటువంటి ప్రామాణికమైనటువంటి ఆచార్యులు శ్రీల ప్రభుపాదులు, భక్తి సిద్ధాంతలు వారు, భక్తి వినోద ఠాకూర్లు, సో వంటి పూర్వపు ఆచార్యులు, అంటే వారు ప్రచారకులుగాను, అంటే ఆ భగవంతుని యొక్క తత్వాన్ని ప్రచారం చేయడానికి గాను, లేదా ఒక్కొక్కసారి దానవుల రూపంలో వారు అరుదెంతురు. ఇక్కడ జయ విజయులు వస్తూ ఉన్నటువంటిది కూడా దానవులుగా వస్తూ ఉన్నటువంటి అంశం. అది కూడా ఆ భగవంతుని యొక్క ప్రణాళిక ప్రకారంగానే, ఆ భగవంతుడు కోరుకున్నట్లుగానే జరుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుడికి యుద్ధం చేయవలెననేటువంటి ఆసక్తి కలిగింది. మరి ఆ యుద్ధం ఆయనకి శత్రువుగా పాత్ర పోషించగలిగేటువంటి వాడు ఎవరుంటారు? సో కాబట్టి ఆయన యొక్క భక్తులనే ఆయనకు శత్రువులుగా ఆయన అభిష్టం మేరకు వస్తూ ఉన్నటువంటిది. కాబట్టి ఇక్కడ జయ విజయులకు సంబంధించినటువంటి ఈ విషయం మాత్రము కొద్దిగా భిన్నమై ఉన్నది అంటూ చెప్తూ ఉన్నారు. వారు ఈ భౌతిక జగత్తుకు కొద్ది సమయము కొరకై, ఎందుకంటే భగవంతుని యొక్క ఆయన కోరికను, ఆయన యుద్ధ క్రీడ ఆయన ఆసక్తుడై యుద్ధ క్రీడ జరుపుకోవాలి అనేటువంటి ఆసక్తుడై ఉన్నందువలన కొంత సమయము ఆ జయ విజయులు ఆ వైకుంఠాన్ని వదిలి ఈ భౌతిక ప్రపంచానికి వస్తూ ఉన్నారు. ఎప్పుడైతే ఆ యుద్ధం బూటకపు యుద్ధంగా చెప్పబడింది. ఇంతకుముందు శ్రీల ప్రభుపాదుల వారు గతంలో మనకి శ్లోకంలో భాష్యంలో చెప్తారు, ఇది ఒక బూటకపు యుద్ధము. ఆ యుద్ధము ముగిసినంతనే భక్తుడు భగవానుడు ఇద్దరు కూడా తిరిగి
ఆధ్యాత్మిక లోకాలకు వెళ్ళి ఒకటిగా జతకూడెదరు అంటూ మనకి అంతకుముందు శ్లోకంలో భాష్యంలో మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి అంశం. సో కాబట్టి వారు ఆ జయ విజయులు ఈ భౌతిక జగత్తుకు కొద్ది సమయం కొరకై వచ్చి తిరిగి వైకుంఠమునకే మరలిపోతారు అనేటువంటి అంశాన్ని చెప్తున్నారు. సో ఇక్కడ మనకి గురువులు చెప్పేటప్పుడు కొన్ని వారిని అడిగినటువంటి వాటికి సమాధానాలుగా, మరి ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశమానాలు, మరి అలా ఈ ఆధ్యాత్మిక లోకాలన్నీ కూడా స్వయం ప్రకాశమానాలు, స్వయం పరిపూర్ణాలు అయినప్పుడు మరి అక్కడ మనకున్నట్టుగానే రాత్రి పగళ్ళు రాత్రి సమయాలు ఉండాలి కదా అనేటువంటి అంటూ ఉంటారు. సో ఇక్కడ ఈ ఆధ్యాత్మిక లోకంలో మనలాగా కాల ప్రమాణం అంటూ ఉండదు. అంటే ఇక్కడ ఈ భౌతిక ప్రపంచాలన్నీ కూడాను కొంత సమయం వరకు నిలిచి ఉండేటువంటివే. సో ఈ భూలోకంలో మన యొక్క సమయం కొంత ఉంటుంది, ఆ తర్వాత దేవతా సంవత్సరాలు వేరుగా ఉంటుంది కాలం, ఆ తర్వాత టాప్ మోస్ట్ గా చెప్పబడేటువంటి బ్రహ్మ కాలమానం వేరుగా ఉంటుంది. సో బ్రహ్మ కాలమానం ప్రకారం మనకు శ్రీల ప్రభుపాదుల వారు భగవద్గీత భాష్యాల్లో చెప్తారు 311.14 314 ట్రిలియన్ 14 బిలియన్ల సంవత్సరాలు ఉంటుంది. అది కాగానే బ్రహ్మ కూడా నశించిపోయేవాడని చెప్తారు. అది అంటే మన కాలమానంతో పోలిస్తే బ్రహ్మది ఎంతో ఎంతో ఎక్కువగా 311 ట్రిలియన్ల సంవత్సరాలు అని చెప్పుకుంటాం మనం కదా. మరి అంత కాలమానం, అంత స్పాన్ ఉన్నటువంటి బ్రహ్మలు ఆ భగవంతుడి యొక్క ఉచ్ఛ్వాస నిశ్వాసల్లో మిలియన్ల కొద్ది బ్రహ్మలు ఉత్పన్నమవుతూ ఉంటారు, పోతూ ఉంటారు అని చెప్తారు. అంటే ఒక భగవంతుడికి అదెంత సమయం అంటే లేశమాత్ర సమయమే బ్రహ్మ యొక్క కాలం కూడా. మరి ఆధ్యాత్మిక లోకంలో శాశ్వతము అంటే కాలం అక్కడ కొలసే ఈ కాల ప్రమాణాలు అక్కడ ఉండవు కదా. సో అది అక్కడ ఎటువంటి కాల ప్రమాణము లేనటువంటిది. అంటే ఆధ్యాత్మిక లోకంలోనికి ప్రవేశించిన వాడు ఇంతకాలమే ఉంటాడు అనేది, ఎందుకంటే శాశ్వతంగా ఉండేటువంటి, ఇక అక్కడ కాల ప్రమాణమే లేనటువంటి పరిస్థితి. కానీ మరి అక్కడ రాత్రి సమయాలంటే ఏంటంటే ఉంటుంది అక్కడ కూడా అని చెప్తారు. ఆ భగవంతుని యొక్క ఫాస్ట్ టైమ్స్ ఏవైతే ఉన్నాయో అవి గురువులు చెప్పినటువంటి అంశాల్లో అవి మనకి లీలలు, ఆ భగవంతుడు జరిపినటువంటి లీలలు ఏవైతే ఉన్నాయో అవి రాత్రులుగా పరిగణించబడేటువంటివి అని చెప్తారు. సో ఆ విధంగా ఆధ్యాత్మిక లోకంలో కాల ప్రభావం ఉండదు. బట్ మన దగ్గర కాల ప్రభావం కొంతకాలం కాగానే ఉంటాము, ఒక రకంగా మార్పు అక్కడ. అందుకనే అంతకుముందు కూడా మనం చూసాం జయ విజయులలో ఇద్దరు కూడా సమవయస్కులుగానే మనకి గత శ్లోకాల్లో సంబోధించబడింది. అంటే ఎవరు పెద్దవాళ్ళు ఎవరు చిన్న అనేటువంటిది ఏమీ లేదు అక్కడ. సో ఎప్పుడు కూడా అంటే కాల ప్రమాణం అక్కడ పనిచేయదు, కాల ప్రభావం అక్కడ లేదు అనేటువంటిది మనం గుర్తుంచుకోవలసినటువంటి. ఈ భౌతిక ప్రపంచంలో మాత్రమే ఈ కాలం విషయం. సో కాబట్టి అక్కడ ఉండేటువంటి వాళ్ళు ఎప్పటికీ ఉంటారు, వాళ్ళు ఇప్పుడుండి ఇప్పుడు లేరు అనేటువంటిది ఉండదు. సో కాబట్టి భగవంతుని యొక్క ఫాస్ట్ టైమ్స్ ఏదైతే ఉన్నాయో, లీలలు ఏవైతే ఉన్నాయో, జరిపిన లీలలు, గత లీలలు ఏవైతే ఉన్నాయో అవి సో రాత్రులుగా పరిగణించబడేవి అని చెప్తూ ఉంటుంటారు. ఇంకా అగా ఆ బ్రహ్మ వారితో చెప్తూ ఉన్నటువంటి ఆ దేవదేవుడైనటువంటి వైకుంఠనాథుని ఆ విధంగా ఆ స్వయం ప్రకాశుడైనటువంటి ఆ భగవంతుని వల్ల స్వయం ప్రకాశమానంగా ఉన్నటువంటి ఆ వైకుంఠ లోకంలో గాంచిన పిదప మునులు ఆ దివ్యధామాన్ని అంటే ఆ భగవానుడికి ప్రదక్షిణలు గావించి వందనాలు సమర్పించి ఆ భగవంతుణ్ణి దివ్య వైభవములను అవగాహనం చేసుకొని పరమానంద భరితులై, సో వారు ఎంతో ఆనంద భరితులై పరమానంద భరితులైతో ఉంటున్నారు.
సో అలా పరమానంద భరితులైనటువంటి ఆ సనకాది మునులు ఆ భగవంతుణ్ణి కీర్తించుచు ఆ వై ఆ వైష్ణవుని కీర్తిస్తూ ఆయన యొక్క వైభవాలను కీర్తించుకుంటూ, శుద్ధ భక్తుడి యొక్క లక్షణం ఏంటి? ఆ భగవంతుణ్ణి శ్రవణం చేయడం, ఆయన లీలలు గుణాలను శ్రవణం చేయడము, ఆ భగవంతుణ్ణి కీర్తించడం, ఆ వైకుంఠధామంలో ఉండేటువంటి వారందరూ కూడా చేసేటువంటి. సో ఇక్కడ ఆ సనకాది మునులు కూడా ఆ పరమానంద భరితులై ఆ భగవంతుణ్ణి చూసి, ఆ భగవంతుని యొక్క మాటలు విని, నేరుగా భగవంతుని ద్వారానే శ్రవణానందం పొందినటువంటి వారు ఇక ఆ భగవంతునికి ప్రదక్షిణలు, ప్రణామాలు సమర్పించి ఇక పరమానంద భరితులై ఆ భగవంతుణ్ణి కీర్తించుచు, ఆయన యొక్క వైభవాలను కీర్తించుకుంటూ అక్కడి నుండి బయలుదేరిరి అని చెప్తున్నారు. సో మునులు భగవానునికి ప్రదక్షిణలు గావించి వందనములు విడిరి, వైష్ణవుడి యొక్క వైభవములను తెలుసుకొని పరమానంద భరితులై అచ్చటి నుండి బయలుదేరిరి అని చెప్తున్నారు. సో ఇక్కడ ప్రదక్షిణలు గావించడము అనేటువంటి దానికి శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి విషయం. భగవానునికి ప్రదక్షిణలు చేయుట ఇప్పటికీ మన హైందవ దేవాలయాలలో ఒక ఆచారంగా ఉన్నది అని చెప్తూ ఉంటారు. సో సాధారణంగా మనము ఆలయానికి వెళ్ళగానే ఆలయంలో ఉండేటువంటి ఆ శ్రీ విగ్రహం చుట్టూ కూడా అక్కడ అంటే ఉండేటువంటి దాని ఆలయంలో ఆ ప్రదక్షిణ చేయడం అనేటువంటి ఒక ఆచారం ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ మనకు తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుణ్ణి సనకాది మునులు అక్కడి నుంచి తిరిగి వచ్చేటప్పుడు ఆ భగవానునికి ప్రదక్షిణలు గావించిరి అని చెప్తున్నారు కదా. సో ఇక్కడ చెప్తున్నారు. అందుకే మనం ఆలయాలకు వెళ్ళినప్పుడు ఆ ఆలయాల్లో ఉన్నటువంటి శ్రీ విగ్రహాలకు ప్రణామాలు అర్పించడము, ఆ విగ్రహాల చుట్టూ ప్రదక్షిణలు కావించడము అనేటువంటిది ముఖ్యంగా ఆ విధమైనటువంటి ఏర్పాట్లు వైష్ణవ ఆలయాలలో ఉంటుంది అని చెప్తూ ఉంటారు. సో అదే గుర్తు చేస్తూ ఉన్నారు ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు. సో భగవానునికి ప్రదక్షిణలు చేయుటకు ఇప్పటికీ కూడా మన ఈ హైందవ దేవాలయాలలో ఒక ఆచారంగా ఉన్నది. జనులు శ్రీ విగ్రహమునకు ప్రణములు అర్పించుటకు, గుడి చుట్టూ ముమ్మారు ప్రదక్షిణలు చేయుటకు గావించుటకు వైష్ణవ దేవాలయముల యందు ప్రత్యేకమైనటువంటి ఏర్పాటు చేయబడి ఉండును. సో మనము ఇక్కడ వైష్ణవ ఆలయాలు చూసినట్లయితే ఆ విధమైనటువంటి సాధారణంగా ఆ భగవానుడికి ప్రణామాలు అర్పించే విధంగాను. సో సాధారణంగా మనం చెప్తూ ఉంటాం వైష్ణవ విధానాల్లో పురుషులు దండావత్ ప్రణామం పూర్తిగా ఆ భగవంతుని ఎదుట దండావత్ ప్రణామాలు అర్పించాలి అని. అలాగే స్త్రీలేమో సగంగా ఉండేటువంటి దండావత్ ప్రణామాలు కాకుండా చేస్తారు. సో అలాగే ప్రతి వైష్ణవ ఆలయంలోనూ వారు కోరిన విధంగా ప్రదక్షిణలు చేయడం సాధారణంగా 3 సార్లు అని చెప్తుంటారు. ముమ్మారు 3 సార్లు ప్రదక్షిణ గావించడానికి అన్ని ఆలయాలలోనూ ఆ విధమైనటువంటి ఏర్పాట్లు చేయబడి ఉంటాయి అంటూ మనకి ఇక్కడ సనకాది మునులు ఆ భగవంతునికి ప్రదక్షిణలు గావించినటువంటి విషయాన్ని గుర్తు చేస్తూ, సో మనము భక్తులుగా మనం చేయవలసినటువంటి ఆలయాలకు వెళ్ళినప్పుడు ఆ భగవంతుని ముందు ప్రణామాలు అర్పించడము. భగవద్గీతలో కూడా భగవంతుడు చెప్తూ ఉంటుంటాడు, నాకు ప్రణామాలు అర్పించండి. సో కాబట్టి ఆ శ్రీ విగ్రహాలు ఇక్కడ మనం తెలుసుకోవలసినటువంటిది ఆ భగవంతుని యొక్క నామము, ఆ భగవంతుడు, ఆ భగవంతుని యొక్క విగ్రహము వేరు కాదు. సో కాబట్టి ఆ ఆలయంలో ప్రతిష్ఠించబడినటువంటి ఆగమ శాస్త్రాల ప్రకారంగా ప్రతిష్ఠించబడినటువంటి విగ్రహాలకు మనము భగవంతునిగానే భావించి ప్రణామాలు అర్పించాలి అని చెప్తూ ఉన్నారు. అలాగే ఆ విగ్రహం చుట్టూ లేదా గుడి చుట్టూ, విగ్రహాల చుట్టూ కొన్ని చోట్ల అలా ఉండదు కనుక గుడి చుట్టూ 3 సార్లు ప్రదక్షిణ చేసి మినిమంగా ప్రదక్షిణలు చేయాలి అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనకి చెప్తూ ఉంటారు. సో
ఇది బ్రహ్మ దేవతలతో ఆ వైకుంఠ లోకంలో సనకాది మునులు యొక్క కలిగినటువంటి అనుభూతిని తెలియచేస్తూ, ఆ సనకాది మునులు భగవానుడు చెప్పినటువంటి మాటలు, అక్కడ వారు జరిగినటువంటి సంఘటనకు ఆ భగవంతుడు ఇచ్చినటువంటి వివరణ ద్వారా ఎంతో సంతుష్టులై, ఆ భగవంతుడిని దర్శించుకున్నందుకు సంతుష్టులై, ఇక ఆ వైకుంఠ ధామాన్ని వదిలి తిరిగి వస్తూ ఉన్నటువంటి సందర్భంలో ఆ భగవంతునికి వారు ప్రదక్షిణలు గావించడము, ప్రణామాలు అర్పించినటువంటి విషయము. అంతేకాకుండా శుద్ధ భక్తుడు ఎప్పుడు కూడా భగవంతుడిని నిరంతరము స్మరణ చేయాలి, మర్చిపోకూడదు అని సో ఇక్కడ వారు చేస్తూ ఉన్నటువంటిది కూడా అదే. సో మనం ఏం చెప్తాము, శుద్ధయుతమైనటువంటి భక్తిలో ఆ భగవంతుణ్ణి మర్చిపోకుండా నిరంతరము ఆ భగవంతుడిని గుర్తుపెట్టుకోవాలి అని చెప్తారు కదా. సో ఇక్కడ సనకాది మునులు కూడా చేస్తూ ఉన్నటువంటి అంశం అదే. సో ఇక ఆ భగవంతుడి యొక్క వైభవాలను, దివ్య వైభవాలను తెలుసుకొని ఆనందభరితులైనటువంటి వారు ఇక ఆయన్ని కీర్తిస్తూ, ఆయన యొక్క లీలలను కీర్తించుకుంటూ, ఆ వైభవాలను కీర్తించుకుంటూ ఎంతో ఆనందభరితులై అక్కడి నుండి బయలుదేరారు అనేటువంటి విషయాన్ని బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఈరోజు చూసినటువంటిది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీస్, మాతాజీస్. ఎవరైనా ఏవైనా అంశాలు